Haino hai auto malkhung twlangwi rubber sheet khoknani thangwi amchaini lukurokno nugwi patimung thaini kharwi thangkha sikok. Phiyaba patimung thaio khibi kwlangkha TR07A3369 marini khungsa auto malkhung. Aboni yagulo o auto malkhungno Madhupur thanani police rokni yago yapharwi rwkha amchaini lukurok. Koktwmani bisingtwi sawi mankha, sal kwdwkma jora romwi Rajya Sarkar mungwi khoroksa borok Horipodo Sahani rubber godown ni sat saka twi habwi rubber sheet khoknani chaitokmani hwnwi. Aboni yagulo amchaini lukurok ter manwi joto ongkhorwi phaimani koktwma. Abo jorao amchaini lukurokni yakni yoknani kwrwi wngwi sat sakao tongmani it bai khitarwi sago dukhu mankha khoroknwi khoroktham. Aphuruno sep naharwi kharwi thangkha a sikok. Haiphano patimung thaiono khibiwi kwlangkha TR07A3369 marini bini auto malkhung. A patimungni yagulono koktwma rohorjakha Madhupur thanani police no. Patimungni koktwma mankheno patimung thaio thangwi sogwikha Madhupur thanani police. Paithago a malkhungno seize khlaiwi thanao twlangwi thangkha police. রাত্রে আমার দোকান থেকে চুরে চুরি করছে। এ গত কয়েক মাস যাবতই চুরি করতেছে, যার কারণে কালকে আমরা তিনজন লোক রাখছিলাম এখানে এটা দেখার জন্য। তো কালকে আনুমানিক 12টা থেকে 1টার সময় হে অটো নিয়ে আইছে, অটো নিয়ে আইসে হে ঘরের পিছন দিয়ে সেটা চম দিয়ে উঠছে, উঠতে সেটা হে যখন মালটা চুরি করতে লইছে তখন আমরা সবাই হেরে ঘেরাও দিছি। ঘেরাও দেওয়ার কারণে হে উপরে, আমার ঘরের উপরে ইট আছে, আস্তা আস্তা ইট, হে ইট দিয়ে সেটা ছাদের উপরে? ছাদের উপরে ইট দিয়ে সেটা সবার, মানে, শরীরের ভিতরে মারছে। এর মধ্যে আমার ভাইও আঘাত পাইছে, আরো দুই চারজন আঘাত পাইছে। এই সুযোগ নিয়ে হে এদিক থেকে এখানে হে ফাল দিয়ে পইরা হে দৌড়ে গেছে গা। হেরে ধরতে পারছি না, কিন্তু হের অটোটা আমরা পাইছি, হের অটোটা এখানেই আছিল। এর আগেও হে এখানে প্রচুর চুরি করছে, প্লাস আমরা এখানে পাড়ার মধ্যে বিভিন্নখানে হে চুরি করতেছে। হের লগে একটা গ্যাং আছে। আমার প্রশাসনের কাছে একটি দাবি, এটার সুষ্ঠু বিচার হোক। আমি চাই যে হের যাতে কঠোর থেকে কঠোর বিচার হোক, না হলে হে পরবর্তী সময়ে আরো বড় কিছু করার সম্ভাবনা আছে। লোকটা চিনতে পারছেন? লোকটা চিনতে পারছি। হের ফেসবুকে হের নাম হচ্ছে রাজু সরকার। বাড়ি? বাড়ি, হের বাড়ি হচ্ছে নোয়াবাড়ি। তো অটোটা কি নিয়ে গেছে পুলিশ? হ্যাঁ, অটোটা কালকে রাতে পুলিশ নিয়ে গেছে। তো হেরে এখন পর্যন্ত ধরতে পারছে না। আপনার কিসের দোকান ছিল? এটা আমার রাবারের দোকান। এর আগেও চুরি হয়েছিল? হ্যাঁ, অনেকবার চুরি করছে, কিন্তু কোনোবারই আমরা ধরতে পারছি না। কালকে আমরা কিছু লোক রাখার কারণে হেরে আমরা ধরতে পারছি। হেরে অনেকবার আমার এখান থেকে চুরি করছে। তো তার পুলিশ কি অ্যারেস্ট করছে তার এখন? পুলিশ এখন পর্যন্ত জানা পর্যন্ত পুলিশ এখনো অ্যারেস্ট করছে না। আমরা প্রশাসনের কাছে দাবি এটাই, একে অ্যারেস্ট করুক, করে হের থেকে জানুক যে এটা একটা বড় গ্রুপ আছে, এই গ্রুপটা সবটারে ধরুক, ধইরা এর সুষ্ঠু বিচার হোক। কারণ এখানে শুধু আমার এখানে না, আরও পাশে আরও বিভিন্নখানে অনেক কিছু চুরির সাথে জড়িত আছে। এর একটা অটো আছে, এ রাত্র হলে এই অটোটা নিয়ে এদিক দিয়ে ঘোরাঘুরি করে। কোন জায়গা এটা? এটা হচ্ছে মধুপুর জামচুমনি। মালিকের নাম? Bureau Report, Chini Khorang.